দুনিয়ার সব মানুষ এক সমান নায় গো ভাই, যদি মানুষ সব এক সমান অইতো, তে নিজর ঘরর বইনগুরে আরো খানো বিয়া দিয়া আরো গাঁওর বেটিগুরে আনার দরকার আছিল? বেজার অইন না জানো, আমি আগে কইছি আমার মাতে একটু তিতা অইবো। সব এক সমান নি? জি না, এক সমান না। নিজর বাপও বাপ, হউরও বাপ, নিজর মার পেটর ভাই যেগু, অগুও ভাই, হউ আপন সম্বন্ধিক যেইন, এইনও ভাই। বাপ আর ভাইর মাঝে বেশকম কিতা বুলে, দেখতে তো কুনু বেশকম না বুলে, মর্যাদা বেশকম আছে না নাই? যেমন হউরর ফুয়া যেগু, ইগুরে ভাইসাব ডাকলা, হউররে কদিন ভাইসাব ডাকো না কেনে? পুরন দিন বাড়ি আইতো। অগু দেখাইলে কুনু এক ইশারা আছে, জ্ঞানী মানষে অগু দেখলে বুঝবো তার হয়তো পেশাবে হিসাবে ধরছে। মাতইন না। আর যদি ইগু তুলে কুনু কারণে, বুঝা যাইবো তার মাঝে বাক্কা কুমড়া ফুলছে, মানে কিছু তার মাঝে বেটাগিরি আইছে। মাততে সময় কয়, "এই সিনিয়র মাইক।" তার ইগে ইশারা দিয়া মানে তারে বাক্কা বড় বানাইছে। মাতইন না কেনে? আর যদি কুনু কম বয়সী কুনু মুরব্বির সামনে খালি ইগু বেজুইতে তুললিত পারে, মাইরও খাইতে পারে। আর গাঁওর মানষে ধরিয়া কইবো, "অত বড় বেয়াদব, মুরব্বির সামনে অপমান করতে।" মাত বুঝরা নি বাছা? তো বুঝা গেল সবটির মান সমান নি না বেশকম? আর একটু বেজুইতে যদি কুনু কম বয়সী যদি কুনু মুরব্বিরে রাগ উঠিয়া যদি খালি অগু দেখাই, ইন্না লিল্লাহ, মাথা ফাটাইতে পারে। মাতরা না সামলা। তো কিতা বুঝলা, সব জিনিসর মান সমান নি? নায় নি? একটু তা বুঝিয়া জবাব দিন জানো। ই দুনিয়াত নমাজ পড়ইন, ইবাদত বন্দেগি করইন, রোজা রাখইন, তিলাওয়াত করইন, ভালা কাম করইন, সদকা খয়রাত করইন, সব কিছুর উদ্দেশ্য কিতা? বেহেশতো যাইবার খিয়াল নি না দুজখো যাইবার খিয়াল? যেরা মাতছইন না, তারা মনে কয় কুনুবায় যাইবার খিয়াল নাই। মনর মাঝে যেবায়ও যায়, অবায় যাইমু নে না কিতা? জুরে কউক্কা, বেহেশতো যাইবার ইচ্ছা না দুজখো যাইবার ইচ্ছা? আল্লারে খুশি করার ইচ্ছা না বেজার করার ইচ্ছা? অউ দুনিয়ার জীবনে সবচেয়ে বড় সুবর্ণ সুযোগ আল্লার নবীর উম্মতরে দিছে রোজা মাস। বাবা ভাইয়াইন জুরে কউক্কা সুবহানাল্লাহ। প্রত্যেক জিনিসর মাঝে মর্যাদা বেশকম আছে না নাই? মাতউক্কা। ঠিক অলা 12 মাসর মাঝে মর্যাদা বেশকম আছে। ভাই, 12 মাসর মাঝে মর্যাদা তো এক বাপর সাত ফুয়া থাকলে সাত ফুয়ার মান এক সমান নি? কুনুগু সিনেমাত আর কুনুগু মসজিদো। আছে না? আমরা সিলেটি ভাষায় একটা কথা কই না নি, এক বাঁশঝাড়র বাঁশ কতটা লাগে লেট্রিনো, কতটা লাগে মসজিদো। আছে না নি যাবো? ঠিক মানুষর অঙ্গ প্রত্যঙ্গর মাঝে মর্যাদা এক সমান কুনু জিনিস নাই। প্রত্যেকটা ভিন্ন ভিন্ন মর্যাদার অধিকারী। সুবহানাল্লাহ। আমি প্রায় সময় বুঝাইবার লাগি কই, যদি কুনুগিয়ে কয় বুলে সবতা এক সমান, তে অগুরে এমনে আত দি মাতাইন যেন, খালি অউ আঙ্গুলর ইশারায় দুই তিনটা দেখাই দিলে বুঝিলিবো সমান নি না বেশকম। লেখিলা। অগু দেখাইলে কুনু এক ইশারা আছে, জ্ঞানী মানষে অগু দেখলে বুঝবো তার হয়তো পেশাবে হিসাবে ধরছে। মাতইন না। আর যদি ইগু তুলে কুনু কারণে, বুঝা যাইবো তার মাঝে বাক্কা কুমড়া ফুলছে, মানে কিছু তার মাঝে বেটাগিরি আইছে। মাততে সময় কয়, "এই সিনিয়র মাইক।" তার ইগে ইশারা দিয়া মানে তারে বাক্কা বড় বানাইছে। মাতইন না কেনে? আর যদি কুনু কম বয়সী কুনু মুরব্বির সামনে খালি ইগু বেজুইতে তুললিত পারে, মাইরও খাইতে পারে। আর গাঁওর মানষে ধরিয়া কইবো, "অত বড় বেয়াদব, মুরব্বির সামনে অপমান করতে।" মাত বুঝরা নি বাছা? তো বুঝা গেল সবটির মান সমান নি না বেশকম? আর একটু বেজুইতে যদি কুনু কম বয়সী যদি কুনু মুরব্বিরে রাগ উঠিয়া যদি খালি অগু দেখাই, ইন্না লিল্লাহ, মাথা ফাটাইতে পারে। মাতরা না সামলা। তো কিতা বুঝলা, সব জিনিসর মান সমান নি? কেনে ইখান মাতিয়ার একটু পরে টের পাইবা। আমরার মাঝে একটা আড়িও দাড়িও আছে, ইতা সবতারে খিচুড়ি বানাইলে। আছে না না? একটু হুশ করি চলইন জানো। সব পানি এক সমান নি? মাতরা নাই। সব পানি সমান নি বাছা? কুইয়ারে চিপলেও পানি বার। ওটা মাগনা খাওয়া যাইবো না, 10 টেকা দি এক গ্লাস লইয়া খাইতে অইবো। এখন 10 টেকা না, 20 টেকা অইছে। মাতইন না? আর ডাবর পানি যদি খাও তো 20 টেকা কামাইবো নি? 100 টেকা লাগে। পানি সমান নি? নাকর পানি আর মুখর পানি সমান নি? চকুর পানি? এটা বুঝইন জানি, সবটা সমান নায়। আর আবার ইটা দুনিয়াত বহুত জাতর পানি আছে, আর বা ও মক্কাত অনেক কুয়ার পানি আছে, এগুর নাম অইলো জমজম। মান আছে না নাই? মাশাআল্লাহ। পাথর কিতা সব সমান নি? জি না। ঘর বানাইবার পাথর, রেললাইনর পাথর, মোজাইকো পাথর, মার্বেলও পাথর, গ্রেনাইটও পাথর। মাই, গ্রেনাইট 1 ফুট, 1 গজ গ্রেনাইটর দাম বেচা লাখান 8-10 হাজার টেকা। আরবার আপনারা আংটি বানাইন, আগুও পাথর। মাতরা নাই? অনলে এক পাথরর দাম যদি 3-4-5 হাজার টেকা অয়, 50 হাজার, 1 লাখ টেকা পাথরর দাম। আর অনে 1 লাখ টেকা যদি এক আংটির পাথর অয়, তে ই পাথরর দাম দিয়া তিন গাড়ি পাথর মিলতো না নি, ঘর বানাইবার পাথর? মাতরা নাই? তাইলে সমান নি? জি না। আরবার মক্কা শরীফ আছে তিন চাইরটা পাথর। আল্লাহর ঘর বানাইলিছে যেগুন দিয়া, অগুন পাথর। আবার মাকামে ইব্রাহিম যেটা, অটা অইলো পাথর। আবার কাবা শরীফর লগে লাগাইল আছে একটা হজরে আসওয়াদ। আর ওটাও না সমান? আফসোস। দুনিয়াত ইতা বুঝে আমার ভাইয়ে, কিন্তু জাগাত আইয়ালে বেড়া লাগছে। জাগাত আইয়ালে বেড়া লাগছে। দুনিয়াত সব মানুষ এক সমান নায় গো ভাই। যদি মানুষ সব এক সমান অইতো, তে নিজর ঘরর বইনগুরে আরোখানো বিয়া দিয়া আরক গাঁওর বেটিগুরে আনার দরকার আছিল? বেজার অইন না জানো, আমি আগে কইছি আমার মাতে একটু তিতা। সব এক সমান নি? জি না, এক সমান না। নিজর বাপও বাপ, হউরও বাপ, নিজর মার পেটর ভাই যেগু, অগুও ভাই, হউ আপন সম্বন্ধিক যে এইনও ভাই, বাপ আর ভাইর মাঝে বেশকম কিতা বুলে, দেখতে তো কুনু বেশকম না বুলে, মর্যাদা বেশকম আছে না নাই? এখন হউরর ফুয়া যে ইগুরে ভাইসাব ডাকলা, হউররে কতদিন ভাইসাব ডাকো না কেনে? পুরো ইন্ডিয়ান বাড়ি হইতো। ঠিক না? ঠিক না? কিন্তু মান সমান না বেশকম? ও আশা করি বুঝাইতে পারছি। আল্লাহ তৌফিক দিতা, একটু বুঝইন জানো। কেনে ইখানতা কইয়া রাখলাম। আমরার মাঝে কিছু বুকা অকল বার অইছইন, ইগুনতরে কিচ্ছু দি বুঝাইতে পারতা না। উঠিয়া কয়, সারা দুনিয়ার মানুষ এক সমান। কইতে কইতে কর, ওলি আল্লাহ বলতেও কিচ্ছু নাই, নবী অকল সব এক সমান। জানটা জ্বলিয়া আংরা অইছে। দুঃখ কইবার আসলে জাগা নাই। ই বলদরে বুঝাইবা কিলা? তুমি বুঝাইতে পারবা নি? কারণ হে বেটার মাথাত যে কিরমি হামাইছে, দুনিয়ার বড় কুনু ডাক্তরেও ইগুন বার করতে পারতো নায়। হউ তার এগু আছে, হগ্গে যেখান কইবো, যদি কয় বুলে, "ও আজকে সূর্য পুবেদি উঠিয়া না উঠিয়া পশ্চিমেদি উঠি গেছে", কইবো, "ও তাইন কইছইন নি?" তে অইতো পারে। অউ জাতর বলদ ইগুন। এটা খুব হুশ করি চলইন জানো।